God bless you. 축복합니다. And you listen to their cry, depending the fatherless and the oppressed, in order that man who is of the earth may terrify no more. 악인의 팔을 꺾으소서, 악한 자의 악을 어피까지 찾으소서, 여호와께서는 영어 무궁토로 왕이시니 열방이 주의 땅에서 멸망하였나이다. 여호와여, 주는 겸손한 자의 소원을 들으셨으니, 저의 마음을 예비하시며 귀를 기울여 들으시고, 고아와 압박당하는 자를 위하여 심판하사, 세상에 속한 자로 다시는 유협지 못하게 하시리다. Psalm 10, verse 15 to 18. Amen.